สวัสดีเด้อจ้า เอื้อยตุ๊กตาพาฝันจ้า มาจะมารีดผ้านำเอื้อย ลุย ผ้ากองเต็มปิ๊กเลยค่ะนี่ เบิ่ง รีดผ้าจะรีดผ้า ทำงานบ้านก่อนนะคะเนาะ ว่าน่ะ หื้อ ว่าได้ทำความสะอาดห้องนอน แล้วก็น่ะซักผ้าปูที่นอนนั่น คือเอาลงมาซักค่ะน่ะ เปลี่ยนใหม่ ก็มื้อนี้ก็เฮ็ดอยู่หมดมื้อดอกค่ะ แต่ว่าจักหน่อย คำว่า ก็บ่ได้แม่นว่าอันนั้นดอก เฮ็ดไปก็ตามภาษาเอื้อยนี่บัว ก็แล้วตอนเลยก็บ่ายๆ พุ้นแหละเนาะ คันบ่บ่ายๆ เอื้อยก็หยุดซะก่อน แล้วเอื้อยก็ไปซื้อของเอื้อยจักหน่อย เพราะว่าถ้าอากาศมันเป็นบดๆ แด่ แล้วมันแจ้งแด่ มืดแด่เนาะค่ะเนาะ เมื่อกี้พันแดดออก ตอนเช้าๆ นั่งดื่มกาแฟอยู่ พันเป็นบดๆ แล้วพันฝนลง ฝนตกหำ ฝนตกก็เลยรีบเข้าบ้าน มานั่งอันนั้นดื่มกาแฟกับแฟนเอื้อยต่อ ก็เลย เครื่องมันปั่นผ้าแล้วก็เลยเอามาปั่นผ้าแห้งค่ะ ปั่นผ้าแห้งก็แล้ว แล้วก็ซักอีกรอบนึง เอื้อยก็เหลืออีกรอบนึง เอื้อยน่ะซักนี่ อันนี้เอื้อยก็รีดซะก่อนที่มันแห้งแล้วนี่ ถ้าบ่เฮ็ดพันอันหลายเลยค่ะ มันก็หมักกันไว้ มันสะสมไว้พันหลายเนาะ ก็ต้องทำมั่ง ก็ต้องทำอยู่แล้ว เพราะมันเป็นงานเนาะค่ะเนาะ งานบ้านเนาะอันนี้ คลิปนี้ก็รีดผ้ากับเอื้อยตุ๊กตาพาฝันด้วยจ้า อยู่นี่ก็สไตรเกอร์เนาะค่ะเนาะ เพราะนั้นภาษาบ้านเอื้อยอยู่นี่ก็ได้ วันหยุดก็ มื้อนี้วันศุกร์เนาะค่ะเนาะ แม่บ้านก็น่ะเอาเสื้อผ้ามาซักก็อันจัดการได้เลยเด้อจ้ะเด้อ มื้อนี้ก็เป็นวันหยุดค่ะ นี่ค่ะ เสื้ออัน เสื้อประจำประเทศเนาะ นี่ รุ่นนี้เสื้อยืดหลายค่ะ ก็รีดง่ายคือกัน เสื้อยืดก็รีดแป๊บเดียวก็แล้วสิเนี่ยจ้ะ อันนี้ก็เสื้อยืดสีเขียว มันเหิงโพดเด้พ่อแม่พี่น้อง มันบ่แล้วง่ายเด้ เอ้ยก็นึกว่ามัน เอา เจอกันคลิปหน้าเนาะค่ะ จนว่ามันเหิงโพด เอา บัดนี้ก็ เอ้ยก็ทำงานของเอ้ยต่อไป แล้วก็จังอัน คำว่ามีเติมใหม่ๆ เอ้ยจังอัดลงค่ะ สวัสดีเด้อจ้า ให้มีความสุขเด้อ